గత కాలంలో చిత్రకారులు చిత్రించిన చిత్రాలను భద్రం చేసుకోవడం ద్వారా వాటిని భద్రపరచుకొని మరలా చూసుకోవడానికి వీలుండేది. ఇది చాలా ఖర్చుతో కూడినది. వాటి వల్ల సామాన్యులకు అందుబాటులో ఉండేది కాదు. సామాన్యులకు గత కాల గుర్తులు కళ్ళెదురుగా ఉండే అవకాశం ఉండేది కాదు. సంపన్నుల చిత్రాల యొక్క చిత్ర రూపం చిత్రకారుని కుంచెపైనే ఆధారపడి ఉండేది. కొన్నిసార్లు చిత్రకారులు చిత్రించిన చిత్రాలు సంతృప్తి పరిచేవి కావు. అటువంటప్పుడు చిత్రకారులు శిక్షలకు గురయ్యేవారు. సామాన్యులు తమ పూర్వీకుల రూపం ఎలా ఉండేదో తెలియని దుస్థితి. ఈ దుస్థితిని అధిగమించుటకు ఫోటోగ్రఫీ అందుబాటులోకి వచ్చింది. ఫోటో సామాన్యులకు సైతం అందుబాటులోకి వచ్చాయి. ఫోటోని ఫోటోగ్రాఫ్ అని కూడా అంటారు. అందరి ఇళ్లలోనే గోడలపై రకరకాలైన ఫ్రేమ్లతో ఫోటోలు అందంగా వేలాడుతూ వీటిని ప్రదర్శిస్తూ ప్రభావాన్ని చాటడం ప్రారంభమైంది. ఫోటోగ్రఫీ యుగం ప్రారంభమై నేటికి కొనసాగుతుంది.